އޮނަރަބަލް ގާސިމް އިބްރާހިމަކީ އެމަނިކުފާނުގެ ހަޔާތްޕުޅުގަ ރާއްޖޭގަ އެންމެ ދަތި އުނދަގޫ ހާލަތުތަކުގަވެސް އެމަނިކުފާނަކީ ބަޖެޓަށް ވޯޓު ދެއްވައިގެން ކުރިއަށް ގެންދަވާ ގައުމީ މަސްލަހަތަށްޓަކާ އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް އެ ސަރުކާރަކުން ކަނޑައަޅާ ބަޖެޓެއް ފާސްކޮށްދެއްވުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްޕުޅުތަކެއް ކޮށްދެއްވާފަ ވަނީ. އެގޮތުން ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ސަރުކާރުގަ ވެސް ބަޖެޓަށް މި އެމަނިކުފާނު ވަނީ ވޯޓު ދެއްވާ އެ ކުރަންޖެހޭ ކަންތައްތައް ކޮށްދެއްވާފަ. އެހެންވީމަ މި ސަރުކާރުގަ ވެސް އަދި މި ސަރުކާރުން ކުރަމުން އައި ކަންތައްތައް ގޯސް މަގުން ދިޔަ ހާލަތުގަ ވެސް ދައުލަތުގެ ބަޖެޓު ފާސްކޮށް ނުދިނުމަކީ އެއީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ފުރިހަމަ ޒިންމާއާ މަސްއޫލިއްޔަތު އަދާކުރުން ކަމަކަށް ނުވާނެ. އެހެން ވުމުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ފުރިހަމަ ޒިންމާއާ މަސްއޫލިއްޔަތު އަދާކުރުމުގެ ނަމޫނާ ބޭފުޅެއް ގޮތުގަ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް ވެވަޑައިގަންނަވާފަ ވާނެ. އެހެންވީމަ މިދެންނެވި މަސައްކަތްޕުޅުތައް އެމަނިކުފާނު ކޮށްދެއްވަނީއަކީ ސަރުކާރުން މި އެއްޗެއް ލިބޭނެ ކަމަކަށް ބައްލަވައިގެނެއް ނޫން. އަދި ސަރުކާރުން އެމަނިކުފާނަށް ދެއްވޭނެ އެއްޗެއް ނޯންނާނެ. އަދި އެމަނިކުފާނުގެ އަތްޕުޅުން ސަރުކާރަށް ނަންގަވަމުން ގެންދަވާ އެތައް ކަންތައްތަކެއް ގެންދެވި ކަމުގައި ވި ނަމަވެސް، އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށް ހަމަ އެންމެ މި ތަންކޮޅެއްވެސް ދޫކު ނުކުރައްވާނެ. އެބޭފުޅުން އަދި ދަތި އުނދަގޫ ނުވަތަ ދުއްތުރާތައް ކުރި ކަމުގައި ވި ނަމަވެސް ދަންނަވަން އޮތީ މި ރާއްޖެއަށް ހެވާ ލާބައެއް ހޯދުމަށްޓަކާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް އެ ކުރައްވާ މަސައްކަތްޕުޅުތައް މީގެ މާޒީއަށް ވިސްނާލުމުންވެސް ފެންނަން އޮތް ހަގީގަތަކީ، އެމަނިކުފާނަށް އެތައް ދުއްތުރާތަކަކާ، ތަކްލީފްތަކަކާ، އަނިޔާތަކެއް އަދި މުދަލަށާ، މި ދިރިއުޅުމަށާ އަދި ޒާތަށްވެސް އަނިޔާ ދިނުމުންވެސް އެމަނިކުފާނު ވަނީ އެމަނިކުފާނުގެ މި ގައުމީ ހަޔާތުގައި ކުރައްވާ މަސައްކަތްޕުޅުތައް ވަރަށް ސާފު ތާހިރުކަންމަތީގަ ކޮށްދެއްވާފަ. އެހެންވީމަ މިއަދު މީހަކު ދައްކާ ބިރެއްގެ ސަބަބުން އަދި ބަޔަކު މީހުން ދޭ އިންޒާރެއްގެ ސަބަބުން އޮނަރަބަލް ޤާސިމް އިބްރާހިމްއަށް މި ޕާޓީން އަދި އޮނަރަބަލް ޤާސިމް އިބްރާހިމްއަށް ތާއީދު ކުރައްވާ އަދި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ޖުމްހޫރީ ޕާޓީގެ ވިސްނުމާ އެކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ހާއްސަ ގޮތެއްގަ މި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީ ދިފާޢުކުރުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއްގަ އަޅުގަނޑު ދަންނަވާނީ އޮނަރަބަލް ޤާސިމް އިބްރާހިމާ އޭނާއަށް ތާއީދު ކުރައްވާ ބޭފުޅުން އަދި ރާއްޖޭގެ ސިޔާސީ ޕާޓީތައް މި ގައުމަށް ހެޔޮއެދޭ ހުރިހާ ފަރާތްތަކުން ވެސް އެކު އެކީގަ މަސައްކަތްކޮށް މިކަންތައް ކުރިއަށް ގެންދާނެ.